보면 실루엣, 벨라도나, 미나, 핑크 루비 예쁘죠? 빨갛게 물이 들어서 아주 예뻐요. 샤를 로즈, 루비 틴트, 마커스, 옵투샤. 이제 짜투리들도 있어요. 루비 브러쉬 가운데 있어 예쁘거든요. 노경, 콩랑, 콩선장 이런 핀셋도 화보는 얘로 당첨했습니다. 자, 깔망을 깔아주시고 펄라이트를 할게요. 한 60%를 깐 것 같아요. 중요한 거는 이런 거. 구멍을 하나만 뚫으세요. 은근 다육이가 많이 들어가요. 10.5cm 정도 채워주시고 콩란으로 이렇게 여기를 채워줄 거예요. 여기다가 핀셋을 꽂아주시고 합식하는 날 스위트 다육 이렇게 합식하는 세트를 보내주셔갖고 합식을 한번 해볼까 합니다. 화분은 얘로 당첨했습니다. 제가 둥근 화분하고 사각형 화분으로는 합식을 안 해봤죠. 이렇게 사각형 화분에다가 좀 합식을 해볼까 합니다. 깔망을 깔아주시고 깔망 깔아주시고 펄라이트 뭐 배수층은 마사토, 펄라이트, 난석 뭐 요런 애들 숨숨이 요런 애들로 해주셔도 되고 저는 펄라이트를 할게요. 좀 많이 깔았어요. 절반 이상 한 60%를 깐 것 같아요. 왜 그러냐면 이 합식한 애들 같은 경우 성장을 시키지 않는 쪽이 좋습니다. 그래야지 이게 계속 그 형태 유지를 할 수 있기 때문에 이렇게 절반 이상을 펄라이트를 깔았어요. 중요한 거는 요런 거 그 생수병 500ml 아시죠? 500ml 요런 거 500ml 요런 거를 송곳으로 이게 중요해요. 구멍을 하나만 뚫으세요. 많이 뚫지 말고 조그맣게 하나만 뚫어 주시면 이 합식할 때 물을 부어가면서 하는데 물총 같이 이게 찍 잘 나와요. 그래서 이렇게 하나만 뚫어 주시면 제가 영상에서 어떻게 사용하는지 한번 보세요. 은근 다육이가 많이 들어가요. 예, 입구가 얘가 10.5cm 정도 되거든요. 10.5cm. 다육이 흙 배합토를 좀 채울게요. 이렇게 채우고 이렇게 탑에 세울 얘는 좀 뒤에 있는 애 이렇게 흙으로 채워주시고 좀 채우고 갈게요. 흙을 얘는 화분이 작아서 금세 할 것 같아요. 이렇게 하고 흙을 채웠으면 이렇게 좀 넣어 주셔야 돼요. 흙이 좀 꺼져요. 흙이 쑥쑥 들어가는 게 보이시죠? 이제 예쁜 애들 가운데 이쪽에 얘를 이렇게 심어 주세요. 이렇게 해서 여기도 흙을 채워 주시고 얘도 미나예요. 얘는 실루엣, 얘는 벨라도나, 얘는 미나. 이렇게 예쁘죠? 이렇게만 꽂아놔도 이렇게 해서 얘를 이렇게 다 꽂아주세요. 이상하게 요즘에 유튜브 촬영을 하면 기가 막히게 망치질 하시는 분이 나타나요. 신기하게 유튜브 촬영을 어떻게 기가 막히게 하시고 하실 때마다 그리고 제가 이제 얘를 이제 편집할 때 그 소리를 약간 삭제를 해서 했는데 기가 막히게 어떻게 하시는지 예전에는 이렇게 바깥에서 거리대 촬영을 하면 위에서 이렇게 물을 뿌리는지 기가 막히게 초능력자가 사는 줄 알았어요. 저는. 앞에다가 탑으로 이렇게 좀 예쁜 애들 이렇게 해주고 물을 좀 뿌려주셔야 돼요. 이렇게. 이때 이제 물총이 나옵니다. 이렇게 여기서도 뿌려주시고 이렇게
이렇게 해주시고 이렇게만 해도 되게 예쁘죠. 이제 여기서 중요한 게 요 아이로 콩란으로 쑥 넣어주시고 그래갖고 여기다가 꽂아야 되겠네. 살짝 하세요, 여러분은. 그래갖고 이렇게 하면 하나도 되게 예쁘죠. 네, 흙을 채워가면서 하셔야 돼요. 이렇게 흙도 채우고 물도 뿌리고, 물이 좀 뿌려야 단단해지거든요. 좀 흘러내리게 몇 개를 포인트를 이렇게 줄 거예요. 이렇게 지금 꽂아봤는데 이게 좀 흘러내려야 예뻐요. 이렇게 해주시고, 여기에 이제 얘도 예쁘고 실루엣도 예쁘고 미나도 되게 예쁘죠. 미나도 너무 예쁘고, 얘도 빨간색이고 얘도 빨간색이니까 이렇게 얘도 포인트가 들어가야 돼요. 루비 틴트. 이게 흙을 넣을 때 물이 흙이 쑥 꺼지거든요. 그래서 흙을 채워 주셔야 돼요. 이렇게 흙을 채워주시고, 초록색이 좀 들어가야 돼. 마커스예요, 마커스. 이게 일본 같은 경우에는 그 다육이를 조금 말려놔요. 적심을 해서 말려놓고, 저는 이렇게 목대가 있잖아요. 그분들은 목대가 없어요. 말려갖고 그냥 그 녹서토에다가 그냥 꽂아 놓거든요. 근데 제가 녹서토를 해보니까 저건 좀 안 맞더라고요. 그래서 여기다가 또 샤를 로즈, 얘를 원래 살짝 이렇게 눕혀서 흙을 채워야 된답니다. 근데 화분이 좀 크면 이렇게 못해요. 이걸 약간 이렇게 해줘가면서 해야 되는데, 얘는 좀 화분이 적당해서 이렇게 여기다가 라우를 한번 집어넣을 때 흙이 꺼지기 때문에 흙을 좀 채워주셔야 돼요. 이렇게. 그래서 작은 게 조금 많이 필요해요. 일본은 작은 거를 되게 많이 쓰거든요. 큰 애는 위에 탑 몇 개 쓰고 거진 작은 걸로 하기 때문에, 이렇게 해서 이렇게 해주시고, 뒤쪽이니까 그리 예쁜 애들을 많이 필요하진 않은 것 같아요. 이렇게요. 루비 틴트. 꽂아주시고, 옵투샤 여기를, 요 아이 풍금인데 요것도 창이에요. 얘도 여기에 옵투샤 쏙 들어가네요. 이렇게 밑에 옵투샤를 여기도 옵투샤. 여기다가 이렇게 해주셔도 괜찮아요. 이렇게 하면 예쁘죠. 이렇게 좀 촘촘한 애들 이렇게 갖고 얘를 핀으로
고정을 해주는 거죠. 여기다가 마커스를 이렇게 여기다가는 루비 틴트를 이렇게 요게 굳이 이렇게 안 해주셔도 그 아까 저기 녹용을 했죠. 콩란 안 해주셔야 되는데 지금 재료가 조금 남는 것 같아서 제가 꽂아주고 있습니다. 원래 이거 밑에 짜잘한 그 다육이로 그 황금 셋덤으로 쫙 해주니까 되게 예쁘더라고요. 근데 황금 셋덤이 지금 꽂아주면 추위를 타갖고 안 예뻐요. 다 말라서 죽더라고요. 그래서 여기다가 모양이 이쪽으로 이렇게 틀어졌으면 손으로 이렇게 좀 눌러져 가면서 자리를 약간 좀 밀어져 가면서 잡아주시면 됩니다. 잠깐만. 얘를 여기를 샤를로즈를 해줄까봐요. 좀 뿌리 많은 애로. 얘가 꽂으니까 훨씬 예쁘죠. 이렇게. 흙을 채워가면서 여기도 물을 좀 뿌려주고 핑크 루비 요거 얘가 루비 브러쉬예요. 루비 브러쉬로 여기 이렇게 여기 있는 애를 크게 성장을 시킨다고 하시면 안 돼요. 합식하는 애들은 될 수 있는 대로 성장을 안 시키는 게 좋거든요. 네, 이렇게 있는 애들 어떻게 키우냐고. 이렇게 합식하는 애들은 안 키우는 게 좋습니다. 그대로 있는 게 좋거든요. 그대로 이렇게 해놓고 여기다가 핑크 루비 예쁘네요. 핑크 루비로 물을 뿌려가면서 거진 다 했는데 이게 지금 이렇게 손으로 한번 이렇게 모양을 잡아줘야 돼요. 약간 밀어져 가면서 여기 뽑혔네요. 또 흙을 채워주고 여기도 채워주고 이렇게. 그러니까 퍼즐 맞추듯이 다육이를 사실 이렇게 끼우는 거거든요. 이렇게. 그래서 어렵지는 않은데 처음에는 좀 안 해봤으니까 새로운 거 하니까 좀 그럴 수 있는데 좀 몇 번 하다 보면 요령이 생기면야 이렇구나 그렇게 어렵지 않네 하고 느끼실 겁니다.
여기도 이렇게 집어넣을 때마다 흙이 쑥쑥 꺼지기 때문에, 그래서 물을 뿌려가면서 하고 또 흙을 채워가면서 하는 거예요. 이렇게. 여기에 장미꽃이 이렇게 있어갖고 많이 흘러내리는 것보다 한 가닥이 괜찮을 것 같아요. 다 됐습니다. 오늘도 만족한 합식이었습니다. 합식을 하고 모양을 조금 잡아줘야 돼. 이렇게 손톱 다치지 않게 살살 모양을 동그랗게, 약간 이렇게 밀어져 찌그러졌다 하면 반대쪽으로 밀어져 가면서 이렇게 합식을 해봤습니다. 괜찮네요. 화분이랑 너무 많이 잘 어울려갖고 마음에 들어요. 이 화분을 할까 말까 고민했는데 아주 잘 어울립니다. 노란 바탕에 빨간 거를 조금 포인트를 줬더니 더 예쁜 것 같아요. 그러니까 처음 할 때는 조금 어렵죠. 방식을 모르다 보니까 한두 번은 연습이 필요하겠죠. 이제 세 번째는 쉬워지고, 네 번째는 더 쉬워지고, 다섯 번째는 더 많이 쉬워집니다. 오늘 여기까지 꽃보다 달겠습니다. 여러분 안녕.